Actually, we have learned about giving the direction for a long time already. Today, I would like to recap for you just a little bit. And if you still remember last week, นะคะ last week เนี่ย I would like you can tell everything by yourself, นะคะ even I have got the paper for you already. But if you just read, ใช่ไหมคะ Sometimes you cannot create the idea. You don't know how to make the sentence, and I don't know what you don't know. Okay, so I cannot help you about that one today. นะคะ we will go to travel together, and then you can tell me about the way to go. The way to go to somewhere that you maybe you used to be before. นะคะ some province that you are.You used to you travel there a lot ค่ะ for example like okay J travel to บ้านโป่ง a lot ใช่ไหมคะคุณครูนาโตะไม่เคยไปบ้านโป่งนะ บ้านโป่ง before นะ so คุณครูนาโตะรู้ว่าบ้านโป่ง is in ราชบุรี province Thailand ราชบุรีใช่ใช่นะคะใช่แล้วก็คุณครูนาโตะก็ไม่รู้ไปทางไหนนะคะ maybe J can tell me เนาะ maybe นะ you can tell me in Thai นะ I have got two versionThe first version, I just create this idea, no, but I don't know which one it suit you, นะคะ and then can make you can say or can speak out in Thai, นะคะ For example, I should go to บ้านโป่ง or I should go to Florida, and then you tell me which one is the best, go turn left, turn right, or something like that, นะคะแต่ว่า speak in Thai, นะ I would like you try speak in Thai, นะคะ Yeah, maybe if you don't come, okay, sometimes, yeah, okay, I know you know บ้านโป่ง, but mm-hmm. sometimes if we go to Florida, maybe you will know more, ใช่ไหมคะ You will know more. ใช่ครับโอเคกรุงเทพถึงบ้านพองผมจะไปสถานีรถเมล์โอเคไปที่สถานีรถบัสใช่ผมไปรถบัสไปรถบัสแล้วก็สลิปผมไม่ขับรถในเมืองไทยผมไม่ขับรถในเมืองไทยถ้าอย่างนั้นเดี๋ยวเราจะไปเที่ยวที่ฟลอริดากันนะคะวันนี้ที่ฟลอริดาที่ฟลอริดาผมขับรถแล้วเจจะผมรู้เจจะรู้ว่าต้องไปทางซ้ายไปทางขวาใช่ไหมคะเจจะรู้ว่าเลี้ยวซ้ายหรือขวาตรงไปเจจะรู้ว่า the hospital อยู่ทางไหนใช่ไหมคะใช่ไหมคะโอเคได้ถ้าอย่างนั้นไปทะเลไปร้านอาหารไทยที่สุดอร่อย okay. ที่สุดอยู่ทั้งไหนนะคะโอเคงั้นเราเปลี่ยนที่เป็น go to ไป travel ที่ประเทศอื่นนะคะเดี๋ยวดูว่านะ let's have a look นะว่าวันนี้ค่ะ the อะไรนะ the Google Earth ค่ะจะพาเราไปนะ I will use Google Earth app นะคะมันจะพาเราไปที่ไหนบ้างนะคะโอเค because some country they don't allow we use the street view ค่ะ don't allow people use the human and not the street view you have got the human แล้วก็ใช่ some country don't allow เนาะแต่ถ้าเกิดว่า some country don't allow ไม่เป็นไรค่ะเดี๋ยว we go to Thailand นะเดี๋ยวพามาเที่ยวที่ Thailand แทนนะคะโอเค because of my purpose I would like you to practice นะคะ practice ว่า how can you say this one in the area that you use with นะคะ you travel a lot and then you will know ว่าต้องไปทางไหนเนาะโอเคนะคะสวัสดีลิซ่าด้วยนะคะแล้วก็สวัสดีสวัสดีค่ะคุณครูนะคะสวัสดีค่ะโอเคสวัสดีมาแล้วสวัสดีครับลิซ่าโอเคสวัสดีค่ะคุณเจสวัสดีค่ะคุณแมนดี้ค่ะสวัสดีนะคะสวัสดีค่ะสวัสดีสวัสดีคุณพันศักดิ์นะคะสวัสดีคุณพันศักดิ์สวัสดีชิโก้ from Brazil ด้วยนะคะโอเคif you are ready นะ at first นะคะคุณครูนาโตะจะทวนโอเคทบทวน means recap เนาะ recap for you นะทบทวน in Thai ขอทบทวนนะคะโอเค I have sent you the document already you can go and have a look เนาะคุณครูนาโตะไม่มีรูปของประเทศไทยนะ I don't have the picture of the Thai เนี่ย of the sign lady ของเมืองไทยเนาะต้องไปหาก่อนนะ need to find more นะแต่ว่าคุณครูนาโตะไปเอามาจาก pixabay.com นะตรงนี้นะโอเคนะคะ we go to the vocabulary first นะคะ the vocabulary today นะOkay, if you want to say go straight, ใช่ไหมคะ ตรงไป normally go along or go straight, นะคะ ที่ in your country, นะ you use street, you use road, ใช่ไหมคะ ที่เมืองไทย we use ถนน, นะคะ ถนน แล้ว we ก็ use
ซอยก็คือแบบ smaller than street นะคะเรียกว่าซอยเรียกว่าถนนอย่างเงี้ยนะคะแล้วก็ถ้าเกิดเป็นแบบ the big one นะ the big one like you know like แบบก็ normally we use ถนนซอยแล้วก็โดยมากก็จะเป็นอย่างเงี้ยแล้วก็มี the big one expressway expressway เรียกทางด่วนใช่ค่ะทางด่วนนะฮะแท็กซี่ always ask us นะคะขึ้นทางด่วนไหมครับขึ้นคือ up อะค่ะ up to the expressway ไหมขึ้นทางด่วนไหมนะคะก็เป็นแบบนี้เนาะอ่ะถ้า go along if you know about the street นะ in English you have got road street avenue คุณนะตกงง street road avenue avenues driveway driveway ด้วยไหมคะ no driveway isในบ้านในบ้านโอเค it's part of the house the driveway is part of the house อ๋อโอเคค่ะ so we have highway expressway parkway highway ใช่เมืองไทยค่ะที่เมืองไทยเนาะ highway is called ทางหลวง highway ใช่ค่ะทางหลวงนะคะหลวง means government นะคะ government ทางหลวงนะคะโอเคคุณนะจะเขียนให้ดูนะคะทางหลวงเขียนแบบนี้ทางหลวงเดี๋ยวทออางอทางหอลออัวนะ this is a อัวนะคะแต่ว่ามันมี final consonant so มันI take off ไม่หันอากาศนะคะหอลออวงอหลวงทางหลวงคือ highway นะคะ highway เนาะทางนะคะทางหลวง L U A N G โอเคทางหลวงนะคะand then ถ้าเป็นทางด่วนคือ expressway ด่วน means express อะค่ะ like when you go to the post office you want to send something express อย่างเงี้ยก็เรียกส่ง means send ไงส่งด่วน ด่วนนะด่วน means express นะคะทางด่วนทออางอทางดออัวนอด่วนไม่เอกด่วนif the way to go to our house นะ inside the gate ใช่ไหมคะ inside the gate and then the way to go to our houseอีกทางเข้าบ้านค่ะทางเข้าบ้าน the way to enter your house ค่ะทางเข้าบ้านทางเข้าบ้านใช่ someone would like to maybe someone rent a car and then would like to go traveling in Thailand by yourself and sometimes เนี่ย you would like to know about where is your friend's house and then when they say ทางเข้าบ้านนะทางเข้าบ้านก็คือ the driveway ของเขาค่ะ you will see คุณจะเห็นมีประตูสีน้ำตาลนะ the gate the brown gate เนี้ยนะคะ the brown gate ก็คือประตูสีน้ำตาล and then the บ้านของเขาค่ะก็คือ the house นะคะเป็นสีเหลืองสี something like that นะคะเป็น the yellow color something like that นะคะโอเคสวัสดีค่ะเซนนี่นะคะ I'm happy join your class today โอเคค่ะเซนนี่ดีใจจังเลย Billy สวัสดีนะคะ I am eating Thai food now Billy คุณกินข้าวให้อร่อยนะคะกินข้าวให้อร่อยนะคะ enjoy eating นะคะโอเคนะคุณครูนัทตกกินมาม่านะคะวันนี้นะ don't have time to eat anything เดี๋ยว after class ถึงจะกินได้นะโอเคนะคะวันนี้นะคะคุณนัทตกงงมากเลยสงสัยมากว่า when I askEveryone, the newcomer, especially the newcomer, no? when you would like to learn Thai, no? I always ask them, when you learn Thai, no? which topic do you want to know? Everyone say they would like to learn the direction. Everyone would like to learn the direction. Everyone would like to learn the direction. ตรงไป is go straight นะคะ go straight ahead นะคะ if you would like to say ตรงไปตาม means along this road นะคะlike in front of my house is called สุวรรณสอนเนาะสุวรรณภูมิสุวรรณสอน road I can say ตรงไปตามถนนสุวรรณสอนนะคะตรงไปตามถนนคือ the road เนาะถนนนะคะเนี่ยนะถนนถอนอหอนอโอนอหนนถนนเขียนอย่างนี้ค่ะโอเคถนนเขียนแบบนี้ when you read this one นะคะ this one is called อักษรนำอักษรนำ when you read this one เนี่ยนะคะมันอ่านงี้ถออถะแต่ว่าหอหีบนะคะหอหีบนำ the sound ไรหอหีบนำหอนอโอนอหนนอย่างเงี้ยค่ะหนนอย่างเงี้ยถนน this is the way to read เนาะถนน th ถะดาวโทน and then นอโอถนนนอโ
นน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 In Thai, in Thai, ค่ะ when we say ถนน first and then the name later. ถ้าเป็น in English, you have got the name first and then road later. ใช่ค่ะใช่ค่ะใช่ตรงนี้นะคะ different เนาะถนนที่ go to the highway ค่ะที่ go from from สระบุรีเนาะgo from สระบุรี to โคราชอย่างเงี้ยเขาเรียกว่าถนนมิตรภาพนะคะถนนมิตรภาพคือเป็น the road เป็น the highway road ที่ start from สระบุรี province and then go directly to to อีสานพาร์ทนะคะ to อีสานพาร์ท Thailand นะคะเรียกถนนอันนี้เรียกถนนมิตรภาพแต่ว่าถนนที่ go to the northern part เขาถนนพหลโยธินนะคะพหลโยธินเป็น the name ถ้ามัน cannot remember ก็ไม่เป็นไรนะ don't worry about that one นะโอเค and then next one นะคะ next one the next one is เลี้ยวค่ะ when you say this one นะ not แล้วนะ not แล้วเลี้ยวโอเคเลี้ยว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 ซ้ายเลี้ยวขวาเลี้ยวซ้ายเลี้ยวขวานะคะ the way to remember ก็ left ซ้าย right ขวา left ซ้าย right ขวานะ turn left turn right เนาะเลี้ยวซ้ายเลี้ยวขวานะคะเลี้ยวโอเค when you pronounce เลี้ยวนะ look at my mouth นะคะเลี้ยว go your mouth go to this direction เลี้ยวเลี้ยวเลี้ยวโอเคมาตินคะเลี้ยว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 อีกทายทศเลี้ยวเลี้ยวโอเคมาตินเซเลี้ยวเลี้ยวใช่ค่ะ again เลี้ยวไฮโทนเลี้ยวyeah correct this one ค่ะ correct ค่ะเลี้ยวเลี้ยวซ้ายค่ะเลี้ยวขวาเลี้ยวขวา not เหลียวนะคะ what is the meaning of เหลียวเหลียวมินอย่างเงี้ยเหลียวมินอย่างเงี้ยเหลียวมินดูกันอย่างงี้ดิฟอนิคอเหลียวถ้าเลี้ยวคือเทิร์นเทิร์นนะเลี้ยวถ้าเหลียวมินดูลูกกันอย่างเงี้ยเขาเรียกเหลียวเหลียวมองเหลียวมองเขาเรียกเหลียวนะคะ like the man is in the restaurant นะคะแล้วก็มี the girl the beautiful woman pass นะ and then เหลียวเหลียวมองอย่างงี้เขาเรียกว่าเหลียวนะคะโอเคเลี้ยวนะคะเลี้ยวซ้ายเลี้ยวขวาเนาะโอเค and then นะคะ the next one นะคะ the next one นะอันนี้อ่ะเลี้ยวซ้ายเลี้ยวขวา go straight ตรงไปนะคะอ่ะ if you like to say the corner ค่ะ corner เนี่ย in Thai it call หัวมุมหัวมุมใช่หัวมุมหัวมุม means corner corner นะคะมุม means corner we can also use that word นะคะ with the table นะ with the table with the corner of the of the blockblock of the building อะค่ะ we also use that one นะหัวมุมนะคะ and เนี่ย if the table เนี่ย table like this we got the corner ใช่ไหมคะมุมโต๊ะมุมโต๊ะใช่ค่ะมุมโต๊ะ for example be careful ระวังมุมโต๊ะนะ some kid run around and then เดี๋ยวมันจะ accident นะมันจะเกิดอุบัติเหตุนะคะ accident คืออุบัติเหตุระวังมุมโต๊ะใช่ระวังมุมโต๊ะนะคะ because of it very sharp ใช่ไหมเดี๋ยว when they run แล้วก็ push นะเจ็บนะคะโอเคนะมุมนะคะ we call มุมนะหัวมุมนะคะโอเค and then มันอยู่คือ stay or live or be ค่ะนะ to be ค่ะ to be or stay or live นะคะมันอยู่ตรงนะคะ at the corner มันอยู่ตรงหัวมุม in Thai อะค่ะIn English, you use "is on the corner" ใช่ไหมคะ "is on the corner" This one, in Thai, เนี่ย sometimes it different, no? It different. If you compare with the English, นะคะ you use "is on the corner," but คนไทย said มันอยู่ตรงหัวมุมมันอยู่ที่หัวมุมมันอยู่ที่คือ at นะคะ in Thai we use at we don't use on เนาะ we don't use on นะคะแต่ in English you use on so คนไทยก็งงเลยค่ะเป็นคนไทย learn English นะคนไทยก็งง always use in on under at อะไร something like that wrong all the time เพราะว่า we compare with the Thai language ไงคะเนาะมันอยู่ตรงหัวมุมนะคะมันคือ it เนาะ it นะคะมันอยู่ทางซ้ายมันอยู่ทางซ้ายมันอยู่ทางขวา is on your left right on your left นะคะมันอยู่ทางซ้ายมันอยู่ทางขวาเนาะอนนท์คะไปเข้าไปในบ้านก่อน yeah sure ไปให้ยายดำทำให้ไปเร็วmy son would like to eat something แล้วนะโอเค and then นะคะทางซ้าย hungry แล้ววันนี้ไม่เป็นไรค่ะ today ฉันก็อยากกินด้วยค่ะอยากกินด้วยค่ะกินเจลลี่นะโอเค and then
ใช่ไหมอยากกินเยลลี่ปีโป้นะอินไทยนะ we call the brand โอเคค่ะ it's on your left it's on your right นะคะทางซ้ายทางขวาทางอะค่ะ actually ทางเนาะทออางอทางทางอะค่ะ means way นะคะ in English นะคะทาง means way นะ but sometimes we said ด้านซ้ายด้านขวาโอเคด้านดออานอด้านไม่ถูกด้านนะคะด้านก็ means side s i d e side นะคะYour left hand side, your right hand side อย่างเงี้ยนะคะด้านด้านดอดออานอด้านอย่างงี้ค่ะนะคะด้าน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 โอเคอย่างงี้นะคะด้านเนาะอยู่ด้านซ้ายอยู่ด้านขวาอย่างเงี้ยนะคะโอเค and then the next one นะคะ the next one โอเค just in case that you would like to say มันอยู่ถัดจากถัดจาก means next to โอเคถัดจาก means next to นะคะand ถ้าเกิดมันอยู่ตรงข้ามตรงข้ามก็คือเป็น across นะคะ across or opposite opposite across นะคะตรงข้ามนะคะ and then ระหว่างถ้าระหว่างเนี่ยระหว่าง is between you need to say between this one and this one ใช่ไหมคะ between this one and this one we say ระหว่าง maybe ระหว่าง the hospital ระหว่างโรงพยาบาลกับthe police station กับสถานีตำรวจอย่างเงี้ยนะคะระหว่าง and then the place A กับ is and ใช่ไหมคะ and แล้วก็ the place B นะคะระหว่างโรงพยาบาล the hospital กับสถานีตำรวจสถานีตำรวจก็คือ the police station นะคะ and then in front of ค่ะ in front of is called ด้านหน้าด้านหน้าคือ in front of เนาะด้านหน้านะคะด้านหน้าอ้อถ้า behind อะคะ behind behind is called ด้านหลังค่ะด้านหลัง behind นะดออานอด้านไม่โทด้านนะคะหอลออะงอหลังด้านหลังนะคะด้านหลังด้านนี้ด้าน and then ด้านด้านด้าน and then หลังหลังลออะงอหลัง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 อย่างนี้นะด้านหลังด้านหลังก็คือ behind เนอะ behind นะคะอ่ะมันอยู่ด้านหน้ามันอยู่ด้านหลังอย่างนี้นะคะโอเค and then the ค่ะครูคะตัดจากคุณจากใช่ไหมถัดจากทำไมถัดจากมันเหมือนติดกับได้ไหมคะใช่ค่ะติดกับค่ะใช่ใช้ติดกับก็ได้ใช่ไหมใช่ๆค่ะใช้ติดกับใช่ค่ะติดกับกออิดอติดติดนะคะติดกออะบอกับติดกับนะคะติดกับก็คือ close to ถ้าติดกับจะเป็น close to ค่ะ in English เนาะติดกับถัดจาก next close to นะคะอ๋อแล้วก็ไม่บ่นเนาะไม่บ่นตัดจับเนาะติดก็ถัดจากกับติดกับ I think มันก็ the same word ไหมคะ close to and close to and next to I think มัน same นะ same ไหมคะเจอ๋อ same อ๋อ same เนาะติดกับกับเขียนไงใช่ใช่ G A B นะคะกับอย่างนี้นะติดกับกับนะโอเคนะคุณนัทโตก็มิกซ์รวมกันแล้วนะคาราโอเคเวอร์ชันและ A B ผมนางติดกับคุณหรือผมถัดจากคุณผมถัดจากผมนางถัดจากคุณsame นะ What did you say ติดกับ meansติดกับ means close to ค่ะ close to close to yeah close to close to นะคะโอเคติดกับฉันนั่งติดกับคุณอ๋อ if you like to explain about the building เนาะบ้านของผมอยู่ติดกับโอเคบ้านของผมอยู่ติดกับ hospital โรงพยาบาลอย่างเงี้ยบ้านของผมอยู่ติดกับโรงพยาบาล I will try to change the new vocabulary for you, no? Because you learn โรงพยาบาลเยอะแล้ว You learn a lot about โรงพยาบาล I'll say what, but in that case, close to yeah is different than next to. Oh, huh? Because you get your house right can be close to the hospital, but not next to the hospital. So there's a difference. It's the close to is meaning is near.Right? Near. Correct. Yeah. Near. It's near. That case, not, near. But, yes. Near. But, yeah. But some, before I learn the direction, it says that the government, when gap, the job. The job. So then, I ask, when, ใช่มันเหมือนกันไหมถ้าอย่างเงี้ยค่ะเจถ้าอย่างเงี้ยอันนี้คือ my house
ที่ my house อย่างนี้นะ next, and then yes. this is the fence of hospital for example นะ right. this is the fence of hospital ไอ้อย่างเงี้ยค่ะอย่างเงี้ยเรียกว่าเป็น close to or next to so no that's next to อย่างนี้เรียกว่า next okay. to ใช่ไหมคะเรียก next, next to if wrong pyaban okay is the area มัน so big you have five houses in between your house then ban nung ban song ban sam ban si ban haWrong pyaban, then your house is close to. ถ้าอย่างนี้เป็น close to ใช่ไหมอย่างนี้คือ close ใช่ไหมคะ close to. ถ้าอย่างนี้เป็น next to. Yeah. That's the difference. This one close to. แต่ของคนไทย in Thai meaning อะค่ะติดกับคืออย่างนี้อันนี้คือติดกับคือแบบนี้นะใช่ติดกับคือแบบนี้เรียนเรียนที่แล้วก็เหมือนมันเจอก็เป็นอย่างนี้แหละติดกับอ๋อใช่แต่ถ้าเป็นแบบนี้ค่ะถ้าเป็นแบบนี้นะคนไทยเรียกว่าเนียเป็นเนียก็ใกล้ต้องเรียกว่าเนียเหรออันนี้คือไม่ค่ะ in English ค่ะ Thai people will think about Thai people say อย่างเงี้ยเป็นเนียถ้าอย่างเงี้ยค่ะอย่างเงี้ย Thai people will say this one นะคะThis one เนี่ยเป็น next to or close to same อ๋อคนไทยคิดผิดใช่ไหมคนไทยไม่รู้ but in English it's bit different there's a difference depending on context like I can say close to you or I can say close to you means you're close next to you can be next to you that's the same แล้วถ้าเป็น the house ค่ะ the context you have to be careful in contextBecause of the hospital น่ะ the area มัน so big ใช่ไหมแล้ว maybe the main building มันอยู่ตรงนี้ so you said this one เนี่ยเป็นอะไรนะเป็น next to ใช่ไหมคะ this one เป็น next to ใช่ไหมถ้าอย่างเงี้ยเป็น next to แต่ถ้าเกิดว่ามันเป็น the house นะคะเป็น the house A and the house B อย่างเงี้ยค่ะอย่างเงี้ยเป็น next to หรือเป็น close to right อย่างเงี้ยเป็น well you can say I live ฉันคิดว่าก็ my house is next to not those houseOh, so, อย่างนี้คือ next to so it's next to right next to my house okay. next to but when you say my house is close to Nato's house it could mean two or three houses or it could also mean real close right not next to each other okay so it depends on and Thai ใช้ติดกับและจะมันใช้เหมือนกันใช่ไหมถ้าภาษาไทยถ้าภาษาไทยเหมือนกันค่ะเหมือนกันใช่ในภาษาไทยนั่นดีในภาษาไทยเหมือนกันในภาษาอังกฤษไม่เหมือนโอเคโอเคเข้าใจแล้วขอบคุณค่ะโอเคขอบคุณค่ะคนไทยก็ไม่เข้าใจจริงๆนะเนี่ยคุณนัทโตก็เพิ่งจะเข้าใจ I just know นะเนี่ยไม่รู้เนี่ยเพิ่งรู้ I just know that I misunderstand นะคุณนัทโตเข้าใจผิด misunderstand is for เข้าใจผิดเพิ่งรู้คนไทยไม่รู้นะคะโอเค and then the next one นะคะ the next one อันนี้เป็น next to เนาะ across คือตรงข้ามนะคะตรงข้ามตรโองตรงนะคะตรงข้ามก็คือเป็น opposite นะ or across เนาะระหว่างก็คือ between นะคะ and แล้วก็ระหว่างอะไรกับอะไรอะไรก็คือthe place A and then the place B เนาะแล้วก็ด้านหน้านะคะโอเค and then the next one ค่ะ the next one this one when you would like to ask someone ใช่ไหมคะ excuse me ขอโทษนะครับขอโทษนะคะ or you can say ขอโทษครับขอโทษค่ะ maybe you are driving เนาะขอโทษนะครับขอโทษนะคะนะ and then you can use the full sentence ค่ะอันนี้คือ full sentence นะคะคุณช่วยบอกทางผมไป blah นะไป the place A นะหน่อยได้ไหมครับนะ ladies นะคะ but this one is very long ค่ะ I think you cannot remember นะเพราะว่ามันยาวมากนะ so you can use only ช่วยบอกทางโอเคช่วยบอกทางช่วย means when you would like to ask someone a little bit นะคะ you would like to ask someone to do something for you normally we say ช่วยหน่อยได้ไหมโอเคช่วยหน่อยได้ไหม for exampleช่วยบอก means tell me can you please tell me เนาะบอกทางไปก็คือ the way to go นะคะทางคือ way เนาะไปคือ go the way to go ช่วยบอกทางไป maybe ช่วยบอกทางไปโรงพยาบาลหน่อยได้ไหมครับ or ช่วยบอกทางไป
สถานีตำรวจหน่อยได้ไหมคะโอเคนะคะช่วยบอกทางไปสถานีตำรวจก็คือ the police station นะคะแล้วก็in Thailand ค่ะ sometimes you like to send something to your country you go to the post office it's called ไปรษณีย์ ไปรษณีย์ have you heard this one before ไปรษณีย์ไปรษณีย์นะคะไปรษณีย์นะคะไปรษณีย์คือเขียนอย่างเงี้ยค่ะ the ปรอไปรอย่างเงี้ยนะไปรปรอไปรอยสอสลาไปรษณอีนียอยักกรันค่ะยอยักกรันอันนี้คือ silence นะคะไม่ออกเสียงนะ this one is silence นะคะไปรษณีย์ means the post office นะคะโอเคสวัสดีค่ะนาเดียว Happy Birthday คุณนาเดียวขอบคุณนาเดียวมากนะคะโอเคทารุณสวัสดีค่ะครูสบายไหมครับครูสบายดีไหมครับสบายดีนะคะทารุณโอเคthe next one นะคะอันนี้คือไปรษณีย์เนาะ and then the next one ค่ะsometimes เนี่ย about the delivery office เนาะ in Thailand นะคะ yeah we know ไปรษณีย์ is the post office นะคะไปรษณีย์ is the post office but this time we have many company นะคะ be they do like the delivery นะคะ for example we have got curry นะคะ curry express นะคะand then yeah a lot นะตอนนี้ we have a lot เลย sometimes Thai people will ask you ช่วยบอกทางไป curry we use the name เลยนะ we use the name of this place นะช่วยบอกทางไป curry หน่อยได้ไหมช่วยบอกทางไป MBK MBK เนี่ยคนไทยไม่รู้จัก MBK นะคะคนไทยรู้จักชื่อว่าคือ actually the name ของเขาอะค่ะคือมาบุญคลองมออามาบออุยอบุญ this is the name ของเขานะบามาบุญคอรองอครองมาบุญคลองมาบุญคลองแต่ว่าเป็นแบบ the English name ไงคะ M มา from มานะ it's the short form MBK MB มาบุญ K คลองนะ MBK นะมาบุญคลองนะถ้า sometimes เนี่ยมันใหญ่มากมากใหญ่มากค่ะแล้วเวลาที่ when you would like to ask นะคะ when you come to Thailand and you would like to ask about เนี่ย MBK for Thai people เนี่ย sometimes if they don't understand เนี่ยนะคะ because of MBK มันเป็นแบบ the short word เนี่ยThis is the short word and in English ด้วยไงคนไทยเลย confused นะ If you say มาบุญคลองไปทางไหนนะ Where is มาบุญคลองเนี่ยนะคะเขาก็จะบอกได้เขาก็เข้าใจแต่ถ้า MBK sometimes Thai people don't know นะคะโอเคเนาะand then the next one นะคะ the next one just now เนาะคุณช่วยนะคะคุณช่วยอ๋อช่วยนะคะช่วยหน่อยได้ไหม means can you please do this one for me okay ช่วยหน่อยได้ไหมช่วยบอกทางไป MBK ช่วยบอกทางไปมาบุญครองหน่อยได้ไหมครับlike this นะคะ or this is short one this is long one ใช่ไหมคะ sometimes you can say where is นะคะ where is มาบุญครองอยู่ตรงไหนออกมาบุญครองอยู่ที่ไหนนะคะ where is นะคะ where is อยู่ตรงไหนออกอยู่ที่ไหน same นะ same meaning นะคะโอเค and then just in case that you got don't know คนไทยก็ไม่รู้นะไม่รู้เหมือนกันนะ this word ค่ะ I taught you last week นะคะ I recap for you just a little bit นะ you can also use this word ค่ะ when you would like to avoid the question นะคะ that you think oh this one is too personal นะ you can also use this word as well no this one นะคะผมออฉันนะคะก็ไม่รู้เหมือนกันนะ also don't know นะคะผมออฉัน means I นะคะก็ means also no ไม่รู้ means don't know นะคะ and we use ไม่รู้เหมือนกัน sometimes we say ไม่รู้เหมือนกัน it meansI also don't know นะ as yours นะ you ก็ don't know I ก็ don't know นะไอผมก็ไม่รู้เหมือนกันอฉันก็ไม่รู้เหมือนกันนะคะโอเค you can say มาบุญครองอยู่ตรงไหน and then the curry express นะคะ curry express ก็คือเป็นแบบ delivery service เนาะอยู่ตรงไหนตลาดอยู่ตรงไหนนะคะ and then okay if you are not sure okay please go I'm not sure please go to ask another person please go to ask another person ผมออฉันค่ะก็ไม่มั่นใจ means I don't have the confidence to tell you ค่ะมั่นใจ means confident okay but ไม่มั่นใจเนี่ย means you are not sure no I'm not sure นะคะฉันก็ไม่มั่นใจผมก็ไม่มั่นใจนะคะอะไรนะคะแน่ใจไหมแน่ใจไหมแน่ใจไหม
If you ask แน่ใจไหมคนไทยจะแบบไม่มั่นใจไม่แน่ใจนะนะคะสัมทามคนไทยก็ไม่แน่ใจนะไม่รู้แต่ว่าสัมวันก็ yeah จริงๆควรถาม actually you should ask them แน่ใจไหม because ofMany times, when I ask the way na, to go to travel to somewhere, especially when I go to the rural area in Thailand, the thing that I have found is when I ask someone and then they said, oh, just go straight and then turn left and right. And after that, I have found that I passed or go to the wrong direction already, you know. Yeah, ใช่ค่ะ You should ask them, แน่ใจไหมนะ Are you sure? นะแน่ใจไหมนะคะ Are you sure? นะคะแน่ใจมั่นใจไหมนะคะอ่ะ this one นะคะผมอฉันไม่แน่ใจฉันก็ไม่แน่ใจนะไม่แน่ใจนะ go to ask another one นะคะเขาจะบอกว่า when they would like to say okay can you please ask another person นะคะถามไปถาม they will tell you ไปคือ go ใช่ไหมคะถาม is ask ไปถามคนนู้นไปถามคนนู้นไปถามป้าคือ the auntie นะป้าร้านขายข้าวไปถามไอ้ the restaurant นะคะไปถามป้าที่ restaurant แล้วกันนะ because of sometimes เนี่ย they are not the local people ไง they are moving from they moved from maybe from the rural area and then they work in Bangkok sometimes they don't know anything นะคะก็มีเยอะนะโอเค and then when you would like to take the taxi as well นะคะyou need to ask them first I would like to go to this place คุณรู้จักไหม do you know this place คุณรู้จักไหมถ้าเป็น the taxi driver in nowadays they know how to use google they know how to use google google map no so they can go to the place that you want to go no but some people ค่ะ don't know how to use it especially the old generation sometimes they don't know how to use the technology like this no and then they just use the experience นะ sometimes they don't know because they are not the local people as well but they move from 101นะ in the Isan part นะคะ101หนองคาย something like this and then they don't know the direction in Bangkok อย่างเงี้ยนะคะ you should ask them first do you know this one do you know this place นะคะถ้าไม่ถาม if you don't ask them sometime เนี่ยก็จะ get lost นะแล้วก็จะ go to another direction เหมือนกันนะคะโอเค and then ค่ะ if they would like to say that it's about 10 kilometers from here it's about 10 kilometers from here in Thailand we will not use mile we will not use mile unit but we say kilometer กิโลเมตรใช่กิโลเมตรนะแต่ว่ากิโลเมตรนี่มันแบบ very formal for us ค่ะ we say just only กิโลนะคะกิโลis about จากนี้ไปค่ะ from here ก็คือจากตรงเนี้ย here คือตรงนี้นะคะจากนี้นะคะจากตรงนี้เอาจากนี้นะคะไปอีก you need to go more นะ you need to go more นะคะไปอีกประมาณคือ about โอเค about นะคะจากนี้ไปอีกประมาณค่ะประมาณ10กิโลจากนี้ไปอีกประมาณ10กิโลนะคุณต้องขับรถไปอีกประมาณ10กิโลนะคะโอเค and then just and finally ก็ say ขอบคุณครับขอบคุณค่ะ that's it นะคะโอเค so today นะคะ you have got the tool already you have got the vocabulary you have got everything already right now นะคะคุณณัฐโตจะพาไปเที่ยวนะคะเดี๋ยววันนี้ we will go to travel to Florida กันเราจะไปเที่ยว Florida กันดีกว่านะเราจะไปเที่ยวโอเคเดี๋ยวนะอะไรเอ่ยถ้ารุ่นอะไรเอ่ย happy to your happy birthday dear ครูขอบคุณมากค่ะ long life and happiness ขอบคุณมากเลยค่ะทารุณนะคะโอเค then ได้ฟันนะคะ we will go to travel together เนี่ยอันนี้ยังเป็น Thailand อยู่นะคะถ้าคุณณัฐโตไปที่ Florida what should I start คะคุณณัฐโตต้อง start ที่ไหนอะที่ไหนคะเจFlorida FLO try Delray Beach the how can I spell dot e d e l l r a y r a y แล้วก็ beach b e a c h Dolly Beach Florida นะคะ we go to travel together นะวันนี้เราจะไปเที่ยวกันนะคะยี่สิบสามชั่วโมงไปเที่ยวนะคะวันนี้นะคะ เดี๋ยวจะให้
I would like to let you try to speak in Thai นะ even this okay. in your country is it this is your country เนาะแต่ว่าเราจะอยากรู้ว่าโรงพยาบาลไปทางไหนคะหรือว่าทะเลไปทางไหนคะAden เดี๋ยววันนี้นะคะเดี๋ยวเจจะเป็นคนพาไปเที่ยวนะคะโอเคAden เดี๋ยว we will go to Australia ด้วยนะไปออสเตรเลียแล้วเดี๋ยวจะไปฮ่องกงนะคะเดี๋ยวจะไปหลายที่นะวันนี้นะโอเคอ่ะดีมากโอเค from the the Ray Beach นะคะตรงนี้เนาะโอเคใช่ๆเจเจโน everywhere ตรงนี้ใช่ไหมคะเจโนโอเคใช่ๆรู้เนาะโอเคค่ะคุณคุณนัทโตจะถ้าอย่างนี้อย่างนี้นะคะอย่างเงี้ยเป็นสี่แยกนะสี่แยกเป็นถนนไปเที่ยวไปเที่ยวฟลอริดาโอเคโอเคโอเคไปทางไหนดีหยุดหยุดโอเคโอเคตอนนี้เรา Atlantic Avenue โอเคAtlantic Avenue. Okay. Tanon okay, Atlantic. Ha. Atlantic Avenue. Okay. Okay, ka. Try to speak Thai. Rao, Tony. Rao, ja. Pai nai di ka? Rao ja pai. Okay. Yes, you have to. Okay. Turn right, turn left. No. I'm getting the direction. Okay. Leo Kwa.เลี้ยวขวานะคะเลี้ยวขวาก็คือมาทางนี้นะคะ go to the station ใช่ไหมเอารถโอเคดีมากดีมากดีมากโอเครถติดดีนะตอนนี้เราจะไปตรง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 ไปอีกนะคะตรงไปตรงไปเป็นจังชันแล้วนะคะตรงนี้เป็นสี่แยกใช่ไหมรถไฟใช่ครับเป็นสถานรางรถไฟอันนี้เขาเรียกว่ารางรถไฟโอเคนะคะเจอรางรถไฟแล้วเฮ้ยทำไมที่อเมริกาที่ฟลอริดาตรงนี้มันเหมือนไทยแลนด์เลย ทำไมเซมไรไทยแลนด์เลยนะตรงไปนะคะตรงไปโอเคทางด้านซ้ายมือค่ะซ้ายมือเจฟังนะซ้ายมือค่ะ this one นะ left hand side นะคะซ้ายมือตรงนี้คืออะไรคะเจซ้ายมือร้านอาหารร้านอาหารอันนี้ใช่ไหมร้านอาหารปลาร้านอาหารปลาใช่ไหมคะไลออนฟิชร้านอาหารปลาขายอาหารเดี๋ยวโอเคเขาตรงไปตรงไปร้านอาหารปลาตรงไปตรงไปอันนี้เราจะไปไหนกันเจจะพาไปเที่ยวที่ไหนคะวันนี้Where is the place that Jay would like to travel? พาไปเที่ยวพาไปเที่ยวตรงไปคุณจะเห็นคุณจะเห็นตรงไปตรงไปโอเคตรงไปตรงไปตรงไปค่ะตรงไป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 ตามถนนแอตแลนติกใช่ไหมคะใช่ใช่ตรงไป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 เรื่อยๆนะทำไมรถติดเหมือนกับเมืองไทยบอกกี่ผมเดิน10นาทีโอเคตรงไปเดิน10นาทีนะคะอันนี้ขึ้นสะพานอันนี้เขาเรียกว่าเป็นสะพานค่ะสะพานนะสะพานใช่สะพานข้ามสะพาน intracoastal สะพาน intracoastal ข้ามสะพานค่ะ across the bridge นะคะอีกข้อข้ามสะพานเราข้ามสะพานข้ามสะพานข้ามสะพานตรงไปนี่เดิน10นาทีแล้วมันใกล้ใกล้มากๆใกล้ใกล้มากเจเจเดินทำอะไรเนี่ยใกล้มากเลยรู้รู้รู้ทรงไปทรงไปโอ้ใกล้ใกล้ใกล้เจเจจะเดินไปที่ไหนเนี่ยที่เดอะบีชเหรอโอเคใช่จะพาไปเที่ยวที่ชายทะเลนะไปทะเลเราจะไปทะเลเราจะไปทะเลกันนะคะโอเคโอเคไปทะเลคุณจะคุณจะเลี้ยวซ้ายเลี้ยวซ้ายโอเคค่ะเลี้ยวซ้าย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 โอเคใช่โอเคโอเค so ทะเลทะเลก็คืออยู่ทางซ้ายหรืออยู่ทางขวาคะใช่ตอนนี้ทะเลต้องอยู่ทาง the right hand side ใช่ไหมคะทะเลอยู่ทางใช่ทะเลเขาให้เราเดินเข้าไปได้ไหมคะ we can go inside ไหมเนี่ยหรือแค่เห็นจะเห็น you can see just only the view เห็นอย่างเดียวแล้วเราเดินไปได้ไหมคะ we can go to the beach ไหมอ่ะได้เดินได้ใช่ไหมคะมีทางไปใช่ไหมคะโอเคมาถึงที่ทะเลไหนอันนี้มันยังไม่มีทางทุกคนหิวไหมหิวไหมหิวมากค่ะ
หิวค่ะหิวโอเคโอเคเจเจจะเลี้ยงข้าวใช่ไหมพี่เจจะเลี้ยงข้าวหิวข้าวหิวข้าวพี่เจจะเลี้ยงข้าวที่ไหนคุณอยากจะไปร้านอาหารไทยใช่ไหมอยากไปร้านอาหารไทยค่ะอยากเห็นร้านอาหารไทยอินฟลอริดาใช่โอเคตรงไปใช่ไหมคะHow do you make U-turn? U-turn กลับกลับค่ะกลับรถค่ะกลับรถกลับรถ U-turn ค่ะกลับรถค่ะ go to this side โอเคตรงไปถนน Atlantic ตรงไปถนนเลี้ยวขวาอันนี้ถึงถนน Atlantic ยังคะยังใช่ไหมยังไม่ถึง Atlantic ใช่ไหมโอเคไปดูร้านอาหารไทยในฟลอริดาค่ะอยากเห็นมากเลยใช่ร้านอาหารไทยโอเคร้านอาหารไทยในฟลอริดาแพงไหมคะร้านอาหารนี้ไม่แพงไม่แพงอะคะโอเคแล้ว the taste ค่ะ the taste ก็คือรสชาติอาหารเนาะเหมือนใช่รสชาติเหมือนกับคนเหมือนกันร้อยมากไหมเพราะว่าใช่เพราะว่านี่อันนี้ใช่ไหมคะฝั่งนี้ใช่ไหมแอตแลนติกอย่ารสชาติเดี๋ยวตรงไปตรงไปเจ้าของน้ำแปลงของไทยใช่ไหมคะใช่จากบานปองบ้านปองมาจากบ้านปองมาจากบ้านปองเป็นเพื่อนกับเจมส์บ้านปองเลี้ยวขวาเลี้ยวขวาเลี้ยวขวาอยู่ทางขวาเลี้ยวขวาทางนี้เหรอคะดิสันเหรอคะดิสัน no you missed Atlantic Avenue อ๋อเอาไปทางนี้ใช่ไหมคะใช่ now เลี้ยวซ้ายนะคะเลี้ยวซ้ายตรงไปไปไกลไหม2 กิโลเมตร2กิโลเมตรมันเซตได้ไหม2กิโลเมตรเนี่ย2กิโลเมตรบอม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 โอเคโอเคไปเที่ยวไปดูร้านอาหารไทยในใช่ว้าวใช่2กิโลเมตรบ๊ายบาย2กิโลเมตรทำไมฟลอริดารถติดแบบนี้คะเจฟลอริดารถติดใช่เซมในหัวหินนะเหมือนหัวหินเลยใช่ในหัวหินใช่เหมือนเดิมหัวหินเหมือนหัวหินเหมือนอะไรอ่ะเหมือนหัวหินเป็นเชียงใหม่นะคะผมมีความสุขทุกคนไปลอริดาผมมีความสุขมากมากไปดูบ้านเจดีกว่าโอเคอันนี้ตรงไปใช่ไหมคะตรงไปค่ะยังไม่ถึงเนาะอีกหนึ่งกิโลเมตรใช่ไหมคะโอเคค่ะโอเคไปดูร้านอาหารไทยในฟลอริดาตรงไปโอเคอันนี้สี่แยกเราผ่านคุณญี่ปุ่นคุณญี่ปุ่นสเตเดียมเทนนิสสเตเดียมคือสนามเทนนิสใช่ไหมใช่สนามเทนนิสเดี๋ยวเราจะผ่านสนามเทนนิสกันนะคะโอเคแล้วก็ในสนามเทนนิสอยู่ทางไหนซ้ายหรือขวาคะซ้ายหรือขวาโอเคอันนี้ตรงไปอีกใช่ไหมตรงไปอีกโอเคถึงยังไม่ถึงใช่ไหมคะโอเคอีกถนนอีกถนนถนนนี้มาทางนี้เหรอคะรูปแบบน้องอ๋อก็โกสเตรทใช่ไหมตรงไปอีกใช่ไหมคะตรงไปอีกโอเครูปแบบน้องอ๋อที่นี่ใช่ไหมโนกลับมาละที่นี่ใช่ไหมคะ no this way this one เหรอคะ here no อันไหนหลงทางใช่ไหมใช่โอเคเร็วตรงนี้แน่เลยชื่อเยอะโอเคlittle more อ๋อก็คือตรงนี้ใช่ไหมคะใช่ไหมนี่สนามอีกถนนเลี้ยวด้วยเลี้ยวนี่ใช่ไหมคะ go to this way direction ใช่ไหมคะโอเคเลี้ยวขวา one more black no go back to Atlantic Avenue go back to Atlantic เลี้ยวขวาเลี้ยวขวาไปทางนี้นะอีกถนนอีกโอเคอีกหนึ่งถนนโอเคช้านะคะช้าโอเคหยุดไทยแอนด์ซูซี่อันนี้เหรออ๋อโอเคอันนี้เป็นร้านอาหารไทยที่อยู่ที่ฟลอริดาใช่ร้านอาหารไทยโอเคเอ้าทำไมเขาขายซูชิด้วยเขาทำไมมีไทยกับซูชิ together ใช่โอเคเจมากินที่นี่บ่อยไหมคะ
ช่บ่อยบ่อยมากินบ่อยเลยใช่ไหมคะแล้วเขาพักแต่คาตรงไหนร้านอาหารครอบครัวของผมเป็นร้านครอบครัวผมเป็นครอบครัวของเจใช่ไหมโอเคเกือบหลงทางนะถ้าจะสาวนี่เจมส์มาจากบ้านพ่องอ๋อมาจากบ้านโป่งนะคะโอเคนะคะปกติปกติเปิดเปิดเปิด11โมงเช้าถึง4ทุ่มถึง4ทุ่มพี่เจพี่เจไปช่วยร้านหรือไม่คะไปช่วยร้านไปช่วยเขาทำอะไรที่นี่ไหมคะไปช่วยที่ร้านไหมคะnormally you go to help them บางครั้งบางครั้งใช่โอเคนะคะบางครั้งที่เนี่ยที่ฟลอริดาเนี่ย after ถ้ายุ่งถ้ายุ่งมากผมจะช่วยถ้ายุ่งมากก็จะไปช่วยโอเคที่นี่นะคะเดี๋ยวนะเวลาที่เจมาเที่ยวsorryที่เวลาที่คุณนาโตเห็นเนี่ย I have seen the plants เนาะ have seen the plants have seen the environment here นะคะคุณนาโตคิดว่านะที่เนี่ย the ingredients เนี่ย ingredients ก็คือพวก ingredients of the food เนี่ยมัน can plant ใช่ไหม we can plant the chili we can plant the something like Thailand in Thailand เลยใช่ไหมคะปลูกได้เหมือนกันเลยใช่ไหมyou can you have ใบกะเพราใช่ไหมคะ you have the basil leaf เหมือนคนไทยใช่ไหมใช่ใช่อ๋อเหรอคะนั่นไงแสดงว่าอร่อย อร่อยแน่ๆเลยเต็มเนาะ because of some country อะค่ะ especially the country ที่เป็นแบบว่า very cold เนาะที่แบบว่าอากาศเย็นมากๆนะคะ sometimes they cannot grow the plant ไง they need to import everything and then the ingredients ก็จะ expensive ก็จะแพงด้วยใน Florida อากาศเหมือนเดิมเมืองไทยเหมือนเมืองไทยเลยร้อนโอเคร้อนมากมากโอเคนะคะร้อนอากาศร้อนมากมากโอเคขอบคุณพี่เจมากเลยนะคะวันนี้เราไม่หลงทางแล้วนะคะวีแคนโกทูเดอะไทยเดี๋ยววันนี้นะคะเราจะไปดูที่มาร์ตินคะที่ประเทศของมาร์ตินค่ะที่ออสเตรเลียมีไทยเรสตอรองด้วยไหมคะมีร้านอาหารไทยด้วยไหมคะเรสตอรองร้านอาหารร้านอาหารไทยมีไหมคะ Yeah, I'm just trying to think. แสดงว่ามาร์ตินไม่ค่อยได้ไปแน่เลยไม่ค่อยได้ไปร้านอาหารไทยแน่เลย You want to drive to a restaurant? ใช่ๆที่ร้านที่ออสเตรเลียค่ะที่มาร์ตินอยู่อีกแอเรียเนี่ยมีร้านอาหารไทยไหมคะ Can you find Happy Valley? Happy Valley, okay. Happy Valley, easiest one to spell.South Australia. Happy H-A-P-P Valley Valley V-A-L-L V-A-L-L-E-Y no? E-Y Happy Valley Australia huh? A-U-S-T-R-A-L There it is S-I That's it Okay นะคะเดี๋ยวไปเที่ยวหลังจากที่ไปฟลอริดามาแล้วนะเหมือนไทยแลนด์เลยทำไมเซฟไลท์ไทยแลนด์อย่างนี้บายบายทุกคนบายบายทุกคนบายบายโอเคcross the pacific ocean that is near where I live อันนี้เป็นใกล้ๆกับที่ที่ Talay Sap is that's the Happy Valley Reservoir อันนี้คืออะไรคะมาร์ตินอันนี้คือเลคเหรอคะ I can see my house there ไปเที่ยวบ้านมาร์ตินกันอันนี้คืออะไรอันนี้คือเลคเหรอคะเป็นเลคเป็นทะเลสาบใช่มั้ย Talay Sap yeah they open that up there's many kangaroos there ที่นี่นะมีแคนกูรูด้วย many kangaroos live in area like they love the trees the shade the waterโอเค you can walk around and see many kangaroos there jingjo jingjo มี jingjo ไปที่นี่เอ๊ะ jingjo มัน can swim มั้ยคะ cannot ใช่มั้ย I don't think the kangaroos swim so ไม่น่าจะ swim ได้นะ oh my cat เดี๋ยวนะมานี่เลย my cat อูชิวไลทูเขาอยากมาเที่ยวด้วยนะคะโอเคนะน่ารักมากนะคะ just trying to zoom in see what road you were on I'm trying to find I'm trying to recognize the road Happy Valley Drive Happy Valley Drive นะคะ Happy Valley Drive would be nearby โอเค somewhere อันนี้นะคะก็เป็นอ้าวทำไม the plant ที่ลุกไว้ Thailand อีกแล้วเหมือนประเทศไทยเลยค่ะ same we are near someone's home but I don't know where it is okay Kenahan Road I do know Kenahan Road
Can I hand right? Uh-huh. Yeah, I'm just trying to think which way you're facing. Okay. Okay. Left, right. เลี้ยวซ้ายหรือเลี้ยวขวาคะไปทางกลับรถกลับรถใช่ไหมกลับรถใช่ไหมคะ this way ใช่ไหมเลี้ยวซ้ายเลี้ยวซ้ายเลี้ยวซ้ายคือทางนี้ใช่ไหมคะ this way ใช่ไหมคะ mine just okay nope you're far I no I see where we are okay turn around turn around turn around กลับรถกลับรถมาทางนี้อีกครั้งกลับรถอีกครั้งนึงไปทางนี้เหรอคะ keep going to the right okay ตรงไปตรงไปตรงไปค่ะตรงไปออสเตรเลียวันนี้น่าเที่ยวโอ้ขับตรงไปอีก2กิโลเมตร2กิโลเมตรขับตรงไปอีก2กิโลเมตรเดียวอย่าโอ้โหดูดิปีบ้านเขาน่ารักมากเลยอ่ะ the house we drive on the proper side of the road here โอเคมี McDonald's ด้วย McDonald's McDonald's here supermarket อันนี้เป็นซูเปอร์มาร์เก็ตเหรอคะSupermarket, wow. Foodland. It's called Foodland. Foodland, Foodland. Yeah. Okay. Strong by. ทำไมที่บ้านของเนี่ยของคนออสเตรเลียไม่มีรั้วคะ Why they don't have the fence? เขาไม่มีรั้วเหรอคะ No one go inside ใช่ไหมอ่ะ ที่เมืองไทยต้องมีรั้วนะ You need the fence เลยอย่างนี้นะต้องมี Oh, fence. Yeah, we don't have that many fences. เหรอคะ Some homes have fences. So.ที่เมืองไทยต้องมีรั้วนะถ้าไม่มีรั้ว you will have got the thief นะ the thief will come to your house นะที่เมืองไทยเนี่ย yeah. โอเค we don't have as much traffic ใช่ค่ะที่นี่รถไม่ติดที่ออสเตรเลียรถไม่ติดนะคะโอเคไหนไปที่ร้านอาหารของ okay. ไปร้านอาหารนะคะ okay. ตรงไปเนาะถ้าอย่างเงี้ยค่ะอย่างเงี้ยไฟเซอร์รันชอนตรงไปไฟจราจรนะคะโอเคตรงไปตรงไปไปไหนต่อไปไหนต่ออัพอันนี้มันอัพเดอะฮิลไหมหนึ่งกิโลเมตรแล้วเลี้ยวซ้ายหนึ่งกิโลเมตรแล้วก็เลี้ยวซ้ายทำไมคนไม่เยอะเลยแบบ a long way from the restaurant ที่นี่คนไม่เยอะเลยนะคะไม่ค่อยมีคนเลยดูสิบ้านแบบ okay. ไม่ค่อยมีคนเลยสินะบ้านไม่มีเฟนซ์ด้วยค่ะไม่มีรั้วด้วยเนาะดีจังเลย yeah. ที่เมืองไทยนี่จะมีตีฟมานะคะถ้าเป็นแบบนี้นะคะ จะมีขโมย a long way actually it's might take us a while to get there ใช่ที่เมืองไทยจะมีขโมยมาเลยนะคะถ้าไม่มีรั้วนะถึงมีรั้วก็มีขโมยเหมือนกันนะคะอยู่ที่แอเรียเนาะอยู่ที่บางประเทศเนาะคุณนัทโตจำได้ว่าวันก่อนนู้นน่ะ long time ago เนาะโรฮานนะคะโรฮานเป็นอินเดียนแมนเนาะที่เขามาเรียนกับคุณนัทโตอ่ะเขามีขโมยมาขึ้นบ้านเขาด้วยนะโอ้น่าสงสารมากเลยใช่ที่อินเดียก็มีขโมยเยอะเลยค่ะโอเคแล้วอันนี้เป็น right, yeah. ไปทางไหนคะไป okay. ทางไหนคะ left or right ทางแยกอินไทยเขาทางแยกอย่างเงี้ยนะทางแยกแยก left or แยก right ทางแยกทางซ้ายทางซ้ายนะคะโอเคชิดซ้ายโอเคคีปเลฟคีปเลฟใช่ไหมคะโอเค we drive on the left over here like Thailand โอเคค่ะเหมือนประเทศไทยเนาะอ้าวแล้วไปทางไหน go to which direction งงแล้วตรงไปเลี้ยวซ้ายเลี้ยวซ้ายทางนี้นะคะเลี้ยวซ้ายโอเค we should be on a road called Panalatinga Road โอเคอันนี้พันละโอเคโอเคYeah. แล้วก็ทำไมบ้านมาตินไปไกลจังเลยไทยเลสเตอร์ลองทำไมเขา yeah it's actually a bit of a distance I said I landed you probably I wanted to land somewhere where I was familiar that was easy to spell that's why I picked Happy Valley but it was we're actually a little way away from the Thai restaurant okay ที่นี่ทำอาหารไทยได้เองไหมเนี่ย you can grow the plant เหมือนประเทศไทยไหมคะYeah, we have longer distances to travel. in Australia. ที่ออสเตรเลียใช่เป็น long distance. Yeah, yeah, but yeah, we've got a lot of space. okay. Yeah, so not a lot of traffic. ตรงไปใช่ไหมคะ ตรงไปใช่ไหมคะทางนี้ ตรงไป โอเคตรงไป ตรงไป ครูนัทตรงไปเรียกค่ะ Yeah. ระยะทางยาวใช่ไหมระยะทางไกลค่ะไกล
เป็นระยะทางไกลใช่ไกลไกลมากเลยไกลมากเลยแล้วก็เพราะว่าบ้านของเขาอะค่ะบ้านของเขาก็คือ the house ของที่เนี้ยเนาะเขาก็จะอยู่ห่างกันเป็นแบบ distance นะคะไฟจราจรเลี้ยวขวาโอเคตรงนี้นะคะไฟจราจรใช่ค่ะใช่ it's called ไฟจราจร the traffic light เนาะแต่คนไทยเรียกว่าคนไทยเรียกว่าไฟเขียวไฟแดงโอเคไฟแดงไฟแดงถึงไฟแดงถึงไฟแดงเลี้ยวขวาถึงไฟแดง when you until here นะ you arrive here already เลี้ยวขวาใช่ไหมคะถึงไฟแดงนะคนไทยเรียกไฟแดงเลี้ยวขวาใช่ไหมคะเลี้ยวขวาโอเค turn right ไปทางนี้นะโอเคเอามีรถเมย์ด้วยมีรถเมย์ด้วยนะที่ออสเตรเลียมีรถเมย์ด้วยอันนี้เขาโกรอะไรคะ that's the winery on the leftWinery. They export a lot of wine. Okay. Lots of wines overseas. มีไวน์เยอะมีไวน์เยอะ Hardy's Winery. โอเคเป็น winery. แล้วก็อันนี้เราตรงไปแล้วก็ไปตรงไปโอ้ค่อนข้างไกลเลย500เมตร500เมตรใกล้ถึงแล้วนะ500เมตรแล้วเลี้ยวซ้ายแล้วเลี้ยวซ้ายอันนี้ yeah. ยังไม่ถึง yeah. ใช่ไหม traffic there's a traffic light not there a bit further traffic light here นะคะตรง traffic yeah, light Sean, ที่ไฟแดงไฟแดง yeah. ไปถึงไฟแดงแล้วเลี้ยวซ้าย Leo so เลี้ยวซ้ายโอเคแล้วเลี้ยวซ้าย on the right is a Yum Sing Chinese restaurant ตรงนี้เหรอคะ this one ใช่ไหม yeah that's Chinese yeah ตรงไปตรงไปตรงไป Chinese restaurant โอ้เขาเป็นแบบเป็นเหมือนเขาเรียกเป็นอะไรคะ suburb หรอเลย this is Old South Road โอเค recycling depot on the right side we take all our empty drink cans we get 20 cents a deposit back on our cans now โอเค so it keeps them all off the streets and out of the rivers โอเคค่ะและอันนี้คือ petrol station ปั๊มน้ำมัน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 นะ petrol was a bit cheaper when that photo was taken ยังชีพอยู่ใช่ไหมตอนนี้ expensive แล้วนะแล้วไปทางไหนคะทางแยก end of the road เลี้ยวซ้ายเลี้ยวซ้ายใช่ไหมคะเลี้ยวซ้ายก็คือไปทางซ้ายอยู่โอเคไปทางซ้ายแล้วก็ไปทางไหนต่อคะตรงไปตรงไป main south which is on main south road โอเคอันนี้เราจะไปที่ไทยรีสอร์ทใช่ไหมทำไมไทยรีสอร์ท Yeah Thai restaurant will be coming up on the left there's one there called Thai Fat Cat restaurant ตรงนี้ไหมคะI've not actually been there it closed it reopened so this one เหรอคะ discount เหรอคะ lunch center อยู่ที่นี่ไหมคะ my yeah that's furniture อันนี้ furnitureแล้วมีรถฟอร์ดด้วยโอเค little bit further มีเกียร์มอเตอร์ด้วย yeah. ที่เมืองไทย probably another 500 meters 500 meters ประมาณ500เมตร500เมตรโอเค500เมตร500เมตร like จะถึงจุดหมายอยู่บนทางซ้ายทางซ้ายทางนี้เหรอทางซ้ายlittle bit yeah bit further still bit moreOkay. Near the next traffic light. Near the next traffic light. Just before the traffic light. ใกล้ใกล้ near แปลว่าใกล้ใกล้ใกล้กับใกล้ใกล้กับไฟจะใกล้ใกล้กับไฟแดงตรงนี้ใช่ไหมคะ Here in here. ในนี้ใช่ไหมในนี้ใช่ไหมคะPancake kitchen. Pancake kitchen ตรงนี้เหรอPancake kitchen. อาหารเช้าเป็นอาหารเช้าเหรอ Pancake kitchen a bit further to the right a little bit further on again แล้วก็ทางนี้ใช่ไหมคะ that's Harbour Shop Mitre 10 Mitre 10 yeah Trong Bai ตรงไปก่อนใช่ไหมคะตรงไปเอามีหลายร้านเหรอคะyeah in here yeah the guy Fat Cat Thai อันนี้นะคะFat Cat the อะไรนะคะ the Fat Cat แมวอ้วนทำไมสลักนะแมวอ้วนไทยนะตรงนี้นะคะ Fat Cat ไทยนะอันนี้ใช่ไหม we have been I think they closed for a while I think they have reopened and we haven't tried them out yet but we've tried most of we have tried most of the Thai places มีคูปองด้วย we have quite a few
มีคู่มองด้วยดูสิคู่มองที่เมืองไทยก็มีนะเป็นทิวเตอร์ใช่เป็นทิวเตอร์ yeah, we have bad cat คู่มองเฮียโอเคที่เมืองไทยก็มีค่ะอินไทยแลนด์ก็มีคู่มองเหมือนกันเป็นแบบ the business ที่ have got a lot of the brunch นะคะที่เมืองไทยก็มีนะอันนี้เป็นแบบ fat cat ไทยนะเป็นแมวอ้วนร้านนี้ถ้ากินแล้วจะอ้วนไหม if we eat at the listed restaurant จะอ้วนไหม I don't know why that is named fat cat the Thai food but yeah แต่ว่าคนไทยชอบแมวหรือเปล่าที่อาหารที่นี่ค่ะแพงไหมคะมาตินอาหารไทยที่นี่แพงไหมคะราคาแพงไหมคะ Sorry อาหารไทยที่ Fat Cat ไทยอะค่ะราคาแพงไหมคะ Is it expensive I don't know I haven't been there yet that we want to try that one โอเคอยากไป I have not been there yet I have been to most of the Thai food places in the area in our local area but I haven't been to this one yetอ๋อโอเคยังไม่เคยมาที่นี่ยังไม่เคย I will let you know โอเคลองไปที่อื่นต่อแมนดี้คะเราไปเที่ยวร้านอาหารไทยที่ของประเทศแมนดี้บ้าง How can I search ว่ายังไงดีคะ you search Song Wong Thai MTR I Rongram Peninsula Rongram Peninsula เหรอใช่ไหมเพนนินใช่ไหมคะแรนดี้แรนดี้แรดเพนนินเหรอเพนนินส่งแรมเพนนินส่งในแชทอ๋อส่งในแชทใช่ไหมส่งในแชทโอเคโอเคเดี๋ยวเราวันนี้เราไปเที่ยวฮ่องกงวันนี้ไปเที่ยวหลายที่แล้วนะคะอยากไปเที่ยวมากเลยสนุกชังวงโอ้ my god cannot read this one ชงมึงอะไรนะโอเควันนี้เราไปเที่ยวหลายที่นะคะวันนี้เราไปดูร้านอาหารไทยที่อยู่ในเมืองนอกนะในต่างประเทศนะคะแล้วเราก็หัดใช้ค่ะหัดใช้เนี่ยตรงไปเลี้ยวซ้ายเลี้ยวขวาเนี่ยค่ะ it will help you เนาะมันจะช่วยให้เราแบบ can create the idea actually ตอนแรกคุณนัตโตะจะใช้แบบเป็นสถานที่ในประเทศไทยแต่คุณนัตโตะก็คิดว่าเอ๊ะแล้ว you can explain it or not นะคะก็เลยคิดว่าไปอย่างนี้ดีกว่าอ้าวลืมพิมพ์ฮ่องกงลืม type to ฮ่องกงนะคะmaybe ฮ่องกง don't allow us to go ไหมคุณนาตุ maybe นามเกาะโรดดีกว่าโรดใช่ไหมคะโรดใช่ไหมนามเกาะโรดโรดใช่ไหมคะ add โรดใช่ไหมtype you add to the chat แล้วใช่ไหมคะนามเกาะโรดนะคะใช่ค่ะแปลว่าอะไรคะนำกอกโรดถนนนำกอกค่ะนำกอกแปลว่าอะไรเป็นชื่อแต่นำกอกเป็นชื่อค่ะชื่อถนนใช่ค่ะโอเคนี่นำกอกโรดนะคะอยู่ตรงนี้นะคะโอเคเดี๋ยวเราจะลองไปเที่ยววันนี้ไปเที่ยวฮ่องกงนะไปเที่ยวหลายประเทศเลยนะ เดี๋ยวนะต้องซูมไปใกล้ๆก่อนไหมฉันพูดก่อนนะ okay. ฉันปกติฉันหลงทางมากบ่อยๆปกติหลงทางบ่อยๆเอ้าอันนี้ที่ฮ่องกงคะไปทางไหนดีอันนี้ VR in สี่แยกเลี้ยวซ้ายเลี้ยวขวาเดี๋ยวเล่นจากนี่ค่ะน้ำกอกค่ะนี่อ่ะหลงทางแล้วไปที่ไหนดีอันนี้เคยมาใช่ไหมคะตรงนี้แมนดี้เคยมาไหมคะเคยแต่ปกติเพื่อนพาฉันไปฉันไม่จำทางค่ะจำทางไม่ได้พิมพ์อะไรดีถ้าอย่างนั้นนำกอกโรสนี่คือคาลุนซิตี้โอเคแต่งคาลุนซิตี้แต่มีชื่อแสนแต่มีคนไทยอยู่ที่นี่เยอะมากโอเคใช่โอเคอาศัยอยู่ที่นี่เยอะมากแล้วก็ไปทางไหนดีตรงไปทางซ้ายโกเซ็กตรงได้ใช่ตรงไปนี้ตรงไปนี้นิดหน่อยลงไปนิดหน่อยโอเคค่ะไปนี่ไงกับไอ้ที่ไอ้เฝ้าไทยเลยไอ้ที่ไอ้เฝ้าไทยแฟกออลเรดี้นะเนี่ยใช่ไหม
ขายนี่ไงขายบาร์บีคิวใช่ปาทายบาร์บีคิวถูกไหมจังเลยโอเคเดี๋ยวทำไมร้านอาหารไทยขายบาร์บีคิวแบบนี้โอเคแล้วก็กลับรถกลับไปไหนดิกลับมาฉันไปที่ไหนดีไปทางไหนดีคะไปทางจัสนามาทางนี้ใช่ไหมเมื่อกี้เราไปร้านบาร์บีคิวถึงแล้วใช่ธนาคารทางเก่าอ่ะกลับทางเก่าอ่ะกลับทางเก่านิดหน่อยนิดหน่อยก็คือทางนี้อ่าโอเคนี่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 แล้วก็แล้วโอเคตรงไปนะคะอันนี้เขาทำอะไรกันอ๋อเดี๋ยวโคเวอร์เดี๋ยวมอเตอร์ไซค์เหรอเนี่ยใช่อ๋อโอเคที่เมืองไทยไม่มีโคเวอร์เลยถนนตามถนนเส้นนี้ตามถนนเส้นนี้ใช่ก็มีร้านอาหารไทยร้านอาหารไทยเยอะมากใช่แล้วก็ตรงไปก็มีค่ะอ๋อโอเคตรงไปก็มีร้านอาหารไทยใช่เลยมาแล้วยังคะเลยมาแล้วก็แล้วสวยมากเลยค่ะแต่พาสวนสาธารณะอันนี้สวนนี้เล่นจักรยานเล่นจักรยานค่ะเอาจักรยานมาเล่นกันใช่โอเคเป็นสวนจักรยานโอเคค่ะแล้วไปทางไหนดีเลี้ยวซ้ายเลี้ยวซ้ายนะคะเลี้ยวซ้ายใช่แล้วก็เลี้ยวซ้ายทางนี้เอารถติดแล้วใช่รถติดแล้วรถติดบ่อยๆแล้วก็ทางตรงนี้ก็มีร้านอาหารเยอะๆค่ะใช่เฮ้ยทำไมมันมาตรงนี้ฮัลโหลไปไหนทางตรงนั้นไปไหนเดี๋ยวอันนั้นเข้าซอย เข้าซอยค่ะเขาเรียกว่าซอยเนาะโอเคอันนี้ไปทางไหนนะตรงนี้ผิดที่แล้วค่ะคุณน่ะตกไปผิดที่แล้วขอโทษด้วยกลับไม่ถูกเลยเห็นไหมเมื่อซ้ายแล้วก็เมื่อขวาก็มีซ้ายมือซ้ายมือตรงนี้ใช่มั้ยแล้วก็อ๋อเนี่ยเหรออ๋อใช่ก็มีค่ะทรัพย์สินนะเป็นร้านอาหารไทยนะคะใช่แล้วก็ฝั่งมือก็มีตรงนี้ก็มีค่ะใช่ไทยฮอตเยอะมากโอเคปกตินะในภาษาไทยไทยฮอตประเทศไทยร้อนมากไทยฮอตไทยฮอตไทยฮอตนะคะไทยฮอตนะไทยฮอตอันนี้ก็ใช่ไหมอันนี้ก็ใช่ไหมคะใช่เยอะมากโอ้โหเขาอยู่เป็นแบบเหมือนกับคนไทยวิลเลจใช่ไหมคะเหมือนกับแบบใช่หมู่บ้านไทยหมู่บ้านไทยใช่ไหมเป็นแบบเหมือนหมู่บ้านไทยเลยใช่มีชื่อแสนในฮ่องกงเป็นคนไทยอาศัยอยู่ที่นี่ใช่เยอะมากค่ะอันนี้ไม่ใช่ร้านอาหารไทยใช่ไหมอันนี้ไม่ใช่แต่ร้านอาหารจีนค่ะแต่ร้านนี้ก็มีชื่อแสงค่ะโอเคแล้วเมื่อกี้นี้อันไหนมีชื่อเสียงกว่ากันคะไทยฮอตหรือว่าไทยฮอตหรือว่าอันนี้มีอันนี้อร่อยกว่ากันแบนดี้เคยไปกินร้านไหนดิทูไทยใช่ไหมอันนี้ใช่ไหมคะดิสวันไม่ใช่อันนี้ทรัพย์สินแซบอีหลีอันนี้ร้านอีสานค่ะอาหารอีสานแซบอีหลีมีชื่อแสนในฮ่องกงชื่อมินิแบงคอกอ๋อมินิแบงคอกโอเคอยู่ในย่านนี้มีก็คืออยู่ในที่แอเรียด้วยใช่ไหมคะอยู่ถนนนี้ค่ะอ๋ออยู่ถนนนี้ใช่ไหมคะต้องตรงไปใช่ไหมใช่เวียนไทยค่ะต้องตรงไปอีกเนาะตรงไปไม่ใช่กลับรถแล้วก็ตรงไปเป็นมินิใช่ไหมคะถ้าตรงไปก็หลุดถนนนี้แล้วก็อนาเตอร์ไซด์ไปทางนี้ใช่ไหมคะใช่ไหมทางนี้ใช่ไหมคะโอ้รถไฟใต้ดินใช่ไหมใช่รถไฟใต้ดินโอเคมันหมดแล้วค่ะมันไม่มีแล้วอ่ะ
ไม่มีแล้วปิดไปแล้วนะคาลูนคาลูนเข้าใจเพราะว่าแมนดี้บอกว่าปกติแล้วแมนดี้บอกว่าปกติแล้วแมนดี้จะไปกับเพื่อนแล้วเพื่อนใช่จะไม่จำดังโอเคจำไม่ได้โอเคจำไม่ได้ไม่เป็นไรไม่เป็นไรเรารู้จักสองร้านนะคะสองร้านอาหารไทยที่อยู่ในฮ่องกงนะคนดีมากคนฮ่องกงคนฮ่องกงเขาก็จะอยู่กันเป็นแบบอพาร์ตเมนต์แบบอย่างนี้ใช่ไหมคะแมนดี้ I heard that the ฮ่องกงแต่ที่นี่อ่ะติดกับสนามบินเก่าอ๋อที่นี่ติดกับสนามเพราะฉะนั้นตัวนี้ก็เตียอะไรนะ not tall อ๋อเตียไม่ใหญ่เตียใช่อ๋อหมายถึงว่าเดอะคอนโดมิเนียมตรงเนี้ยก็จะไม่สูงโอเคไม่สูงจะไม่สูงเพราะว่ามันติดกับสนามบิน it close to สนามบินแล้วก็อันนี้ศูนย์ก็เป็นตัวใหม่ค่ะเป็นคอนโดใหม่พวกนี้เป็นคอนโดใหม่ใช่นี่คือคอนโดเก่าแล้วใช่โอเคเข้าใจนะคะเฮ้ยมีเซเว่นด้วยอ่ะมีเซเว่นมีเยอะมากคนไทยต้องค่ะคนไทยแฮปปี้มากเลยนะคะคนไทยเซเว่นไม่เหมือนโอ้เซเว่นประเทศไทยค่ะไม่เหมือนไทยสินค้าไม่เยอะค่ะอ๋อสินค้าไม่เยอะไม่เหมือนเมืองไทยเมืองไทยมีทุกสิ่งนะคะ everything ใช่นักท่องเที่ยวไม่ไปเซเว่นโอเคปกตินะนักท่องเที่ยวไปประเทศไทยซื้อของซื้อของฟ้าใช่ไหมใช่ค่ะใช่แต่นักท่องเที่ยวไม่ไปเซเว่นซื้อของฟ้าค่ะอ๋อโอเคเข้าใจที่นี่มันจะไม่ใช่ของใช้ใช่ไหมไม่ใช่ของฝาดของฝาดคือโซเฟเนียโซเฟเนียใช่ใช่โอเคแล้วก็วันนี้นะคะโอเคเดี๋ยวเราไปที่อื่นต่อนะเราไปที่อื่นต่อโซเฟลี่ค่ะโซเฟลี่ที่เดี๋ยวนะที่กัมพูชาค่ะ in Cambodia มีร้านอาหารไทยไหมคะ I don't know the termอ้าวไม่มีเขาไม่รู้ถ้าอย่างนั้นก็ไม่เป็นไรนะคะอาจจะมีคุณนัตโตเชื่อว่าที่กัมพูชาก็ต้องมีร้านอาหารไทยแน่เลย because we are neighbor ไงหรือไม่ก็คนกัมพูชาก็ across the road นะคะก็มากินที่เมืองไทยนะคะมากินที่เมืองไทยหรือเปล่าไม่รู้เหมือนกันเนาะแล้วที่กัมพูชาค่ะที่ around your area ค่ะแถวที่เดี๋ยวนะaround your area ก็คือที่โซเฟลี่อยู่อะค่ะมันมี the building ค่ะมี important place คืออะไรบ้างคะเป็น hospital มั้ยโรงพยาบาลอ๋อเป็นตลาดหรือเป็นอะไรคะของโซเฟลี่ไปโรงเรียนโรงเรียนไปโรงเรียนของคุณเป็นโรงเรียนจ้ะแมนดี้บอกว่า the important place คือโรงเรียนของโซเฟลี่เองใช่ใช่ใช่จะไปอังโกวัดค่ะเป็นอังโกวัดใช่ไหมคะอ่ะโอเคถ้าอย่างนั้น where should I start from Cambodia แล้วก็I mean the place เนาะ the place that I should start เนาะ and then หลังจากนั้นค่ะโซเฟอรี่ต้องบอกคุณนัตโตว่าตรงไปทางซ้ายไปทางขวาตรงไปอยู่ตรงข้ามกับ opposite นะคะตรงข้ามกับอะไรนะคะโอเคอ่ะ let's try นะคะ let's try เนาะเพราะว่าคุณครูนัตโตอยากให้ฝึกนะคะ would like you to practice นะคะอ่ะเดี๋ยวเราจะไป what should I type คะ type ว่าอะไรดี type ว่าเสียมเรียบเสียมเรียบ siam ไหม siam อันนี้สยามเรียบเสียมเรียบเขียนยังไง siam ไหมเสียม siam eam เสียม and then เรียบ r มาละนี่เสียมเรียบแคนเบอร์เรียคุณนัตโตจะพาไปเที่ยวแคนเบอร์เรียนะวันนี้ไปหลายประเทศเลยนะคะโอ้โหไปดูที่ไหนน่าอยู่บ้างนะคะฮ่องกงนี่ของกินเยอะมาก น่าไปกินของกินเยอะกว่าโอเคอ่ะ what should I start คะ start from ตรงไหนดีเริ่มจากตรงไหนดีคะอ๋อ what should I Uncle Wat อังกอร์วัดถ้าพิมพ์อังกอร์วัดมันก็ไปอังกอร์วัดเลยสิคะอังกอร์วัดเทมเพิลอังกอร์วัด A N
Angkor K-O-R Angkor Wat Wat Temple Temple มันก็จะพาไป Angkor Wat เลยใช่ไหม Angkor Wat มันอยู่ใกล้กับอะไรบ้างโอ้ยทำไมมันมาไกลอย่างนี้Angkor Wat จะมาอยู่ตรงนี้นะคะ Everyone know Angkor Wat เนาะAngkor Wat Angkor Thom นะคะก็คือตรงนี้แล้วเดี๋ยวเราจะเข้าไปดูในเมืองWe will go to the นี่อันนี้คือเข้ามาในอังกอร์วัดแล้วนะคะออกยังไงเนี่ย How can I go out โอเคแล้วถ้าเกิดคุณครูนะตกไม่มาที่อังกอร์วัดอ่ะนะ If I don't want to go to อังกอร์วัดแต่ I would like to go to the area in your country จะไปเที่ยวในเมืองนะไปเที่ยวในเมืองนะมาตรงนี้Do you know this place ไหมคะรู้จักไหมคะรู้จักค่ะรู้จักใช่ไหมคะโอเค From here ค่ะ From here คุณนะตกจะไปที่ไปไหนดี what where is the important place where is the fame the อะไรล่ะเป็นแบบ important place like for example like โรงเรียนนะคะโรงเรียนก็คือ school เนาะ like ไปรษณีย์ไปรษณีย์ก็พวกเดี๋ยวนะ post office ใช่ไหมคะหรือว่าเป็นอะไรล่ะเป็นแบบ police station อย่างเงี้ยค่ะไปทางไหนเอ่ยต้องไปทางไหนดีเอา important place that you think it's important โอเคต้องไปทางไหนแล้วแผ่นซ้ายเอาซ้ายโอ้ยนกข้างหน้าจีถ้าอย่างนั้นไปอังกอร์วัดก็ได้ถ้าไปอังกอร์วัดก็เห็นแล้วไงอยู่ก็โนว่าตรงนี้ไปอังกอร์วัดใช่ป่ะโอเคได้ตรงไปค่ะตรงไปค่ะใช่อันนั้นครับเงียบเลยลูกมานั่งสอนค่ะโอเคเราตรงไปอังกอร์วัดเนาะตรงไปอังกอร์วัดตรงนี้คืออะไรคะเนี่ยตรงเนี้ยเดี๋ยวเลยแผ่นซ้ายตรงนี้เป็นอะไรร้านอาหารเหรอคะร้านอาหารอ่ะโอเคตรงไปตรงไปอีกตรงไปอีกประมาณ how about how many kilometers สองกิโลเมตรนะคะ2 กิโลเลยเหรอแล้วอันนี้เขาขายอะไรคะตรงนี้คืออะไรเนี่ย around here ตรงนี้คือเขาขายอะไรคะเป็นร้านอาหารเหมือนกันใช่ไหมหรือเป็นมาร์เก็ตเป็นตลาดไหมคะหรือเป็นร้านอาหารโอเคอันนี้นะคะตรงนี้อันนี้เป็นแบบฟู้ดมาร์เก็ตอะเป็นแบบสตรีทเขาเรียกว่าเป็นอะไรอย่างนี้เขาเรียกว่าเป็นฟู้ดทรัคเหรอคะไม่ใช่ฟู้ดทรัคเขาเรียกว่าเป็นอะไรคะเจอย่างนี้เราเรียกว่าอะไรคะเนี่ยดิฟันนะคะที่เดย์เซลฟู้ดเดย์เซลอะไรเงี้ยเขาเรียกว่าเป็นอะไรคะอย่างนี้เซลเลอร์ไอ้กูใช่ไหมเซลเลอร์ไหมฟู้ดเซลเลอร์ฟู้ดฟู้ดใช่ไหมคะขายผลไม้แต่ว่าไม่รู้ว่าเรียกว่าอะไรเนาะนี่น่ารักมากเลยครับลูกสิน่ารักมากเลยริกชอถ้าอย่างเงี้ยเมืองไทยเรียกว่า3 ล้อเพราะว่ามันมี3 wheel 1 2 3 3 wheel เนาะแต่ว่าที่แคนโบเดียนะคะแคนโบเดียเขาใช้มอเตอร์ไซค์เลยอ่ะดูสิแล้วก็นี่อันนี้เป็นรถตุ๊กใช่ไหมอันนี้ใช้ตุ๊กเป็นตุ๊กใช่ไหมคะโอเคอันนี้ก็จะคือถึงอังกอร์วัดแล้วอันนี้คืออังกอร์วัดใช่ไหมคะค่ะค่ะอังกอร์วัดโอเคแล้วถ้าเกิดว่ามาทางนี้นะคะเลี้ยวซ้ายอังกอร์ทอมถ้าเลี้ยวซ้ายเลี้ยวซ้ายใช่ไหมคะอังกอร์ทอมไปไกลไหมคะเลี้ยวซ้ายแล้วก็ตรงไปใช่ไหมตรงไปไกลไหมคะแม่น้ำเชื่อไรแม่น้ำอันนี้เป็นแม่น้ำใช่ไหมคะ this is the river ไหม river เป็น river around Angkor Wat อ๋อ river around Angkor Wat I heard about the history เนาะเวลาที่ทำแบบmake the Angkor Wat อย่างเงี้ยตรงเนี้ย I heard from the tour guide เนาะเขาบอกว่า you the man human เหรอ to dig the soil อะค่ะขุดเขาเรียกว่าเป็นแมนอะไรคะแมนเมดเหรอที่ส่วนอีกแต่แมนเมดใช่ไหมเป็นคือไม่ใช่แบบเป็น the natural อ่ะแต่ว่าเป็นแบบแมนเมดอ่ะ to make this one around the Angkor Wat อะค่ะคุณนะตดได้ยินมานะ I heard that one นะเขาบอกว่าหรอใช่ค่ะใช่เพราะว่าเป็นแมนเมดแล้วมันแบบใหญ่มาก so big ใหญ่มากเลยใช่ค่ะอันนี้คุณนัทได้ยินมาจากทัวร์ไกด์อะค่ะเป็นทัวร์ไกด์ตอนที่คุณนัทไปเที่ยวอังกอร์วัดต้องไปค่ะต้องไปเนาะทำไมมันเนเชอรัลอย่างนี้คะเนเชอรัลสวยสวยมากเลยดูสิเนาะสวยมากเลยอันนี้เป็นอะไรเป็นร้านอาหารร้านอาหารโอเคอันนี้เป็นโซฟารีหรือว่าโซแพลี่มันขี่จักรยานอยู่นะโอเคอุ้ยต้นไม้ใหญ่มาก
And the Saturday on Sunday we ride bicycle ที่นี่เหรอคะ around this area อ้าวทำไมเข้ามาที่นี่แล้วคุณครูนะต่อไปที่ไหนเนี่ย Because it's not strong โอเคทำไมคุณครูนะต่อมาที่ตรงนี้งงไปทางไหนต่อ this side ใช่ไหม this direction ใช่ไหมคะทำไมมันไม่เข้าไปที่อังคอทมไปไม่ถึงอังคอทมแล้วค่ะโอเคอ่ะแล้วออกยังไงเนี่ยเดี๋ยวนะคุณนัตโตออกไม่ถูกแล้วค่ะว่าอยู่ตรงไหนนะตอนนี้นะจริงนะอ๋อมันเป็นอย่างนี้เนี่ยดูดิเห็นไหม the area เนี่ยค่ะเนี่ยคุณนัตโต heard this one อ่ะเป็น man made นะเป็นแบบว่าคนขุดอ่ะเป็นใช้แรงงานนะคะใช้แรงงานเป็นแบบ the worker ค่ะ the worker มาขุดนะมา make this one because of Angkor Wat นะคะเขาแบบว่าเป็นวัดนะคะวัดก็คือเป็น temple ใช่ไหมเพราะฉะนั้นเนี่ย everyone เนี่ยต้องแบบนับถือค่ะ very respect about this area a lot ไง so they make เนี่ย they can make the big one the elegant one like this นะคะ for the temple สินะคะโอเคอังกอร์ธมอยู่ไกลไหมคะจากทางนี้ค่ะเดี๋ยวนะว่าอีกอังกอร์ธมอันนี้คืออะไรคะไม่ใช่อังกอร์ธมอยู่ตรงไหนเอ่ยอันนี้คืออะไรเอ่ยคืออะไรอันนี้เป็นหมู่บ้านใช่ไหมคะถ้าเราไม่ไปหมู่บ้านตรงเนี้ยถ้ามาที่ตรงนี้เนี่ยโซฟารีรู้จักไหมคะ this area this area โซฟารีรู้จักไหมคะเคยมาเที่ยวไหมคะเคยมาไหม have you ever been here before so far I don't know teacher อ๋อไม่รู้จักใช่ไหมคะเพราะว่า even the Angkor Wat ก็มันก็ the big area เหมือนกันใช่ไหมมันก็เป็น big area แล้วถ้าเกิดว่าคุณตอบพิมพ์คำว่า Angkor Thom อะคะ Angkor Thom เขียนยังไง Angkor ThomTHOM ใช่ไหม THOM อย่างนี้เหรออังคอร์ธมอังคอร์ธมเดี๋ยวลองดูนะคะลองไปดูว่าอังคอร์ธมอยู่ตรงไหนโอเคอ้าวทำไมมันอยู่ใกล้กันกับอังคอร์วัดบ้าโอ้ยมันอยู่ตรงนี้หมดเลยสิอ๋อเมื่อกี้ just now เราเลยก็ go to the forest ไงเพราะว่ามันเป็นแบบ the area แบบนี้ใช่ไหมนี่มันเป็นแบบนี้เลย Bayon Temple yeah Bayon Templeใช่ไหมคะ Bayon Temple ใช่ไหมคะ We call Bayon Temple or Angkor Thom อ๋อโอเค Bayon Temple or Angkor Thom อ่ะเราก็มาที่ตรงนี้นี่เขาก็จะมีเป็น the bus นะอย่างเงี้ยค่ะทางแบบเนี้ยค่ะ J เราเรียกว่าอะไร driveway ไหมเนี่ยอย่างเงี้ย like this มันไม่ใช่ road อ่ะ this one is not road อ่ะเขาเรียกว่าเป็นอะไร driveway ไหมเนี่ยถ้าเป็นอย่างเงี้ยใช่ใช่ that driveway ใช่ driveway ใช่ไหมคะ drivewayโอ้ยนี่คือเป็นอังคอร์ธมแย่ๆใช่สวยมากโอ้ oh. สวยมากอังคอร์ธม is a lot of monkey a lot of monkey มีลิงเยอะใช่ไหมที่นี่มีเยอะๆใช่ลิงเยอะสวยมากเลยอังคอร์ธมใจเย็นคุณใจเย็นคุณนัทตกไม่เข้าไปนะนั่นไม่ go inside นะคะ just go around เนาะjust go around this area เฉยๆนะคะเพราะว่าอยากจะให้โซฟารีฝึกเนาะตรงไปเลี้ยวซ้ายเลี้ยวขวาที่นี่มีอะไร where is the important place here อย่างเงี้ยนะคะเนาะแล้วก็ when you come to Thailand if you have got the opportunity to come to Thailand you can adapt okay when Thai people say okay เจจะไปร้านอาหารไทยใช่ไหมคะเจต้องตรงไปนะคะหรือว่ามาตินจะไปที่ BTS ใช่ไหมคะมาตินจะต้องตรงไปแล้วก็เลี้ยวซ้ายนะคะแล้วก็ across the street ข้ามถนนอย่างเงี้ยข้ามถนนก็คือ we try to adapt นะคะ try to adapt เลี้ยวซ้ายเลี้ยวขวา actually ค่ะ if you have an opportunity to communicate with Thai people นะ just now the program that I use is called Google Earth นะคะ Google Earth you can search for Google Earth and if you have an opportunity เนี่ย you can tell them you can show them ว่านี่ where is my house เป็นแบบนี้นะ you can show them and then they will understand they will อ๋อนี่บ้านเจเหรอเนี่ยอ๋อนี่บ้านของมาร์ตินเหรออ๋อนี่บ้านของแมนดี้อยู่ตรงนี้นะอันนี้บ้านของโซฟารีอยู่ตรงนี้ it will I think นะ for me นะคะIf you make them ค่ะ will touch about you will touch you more because of when you know เนี่ยบ้านของเขาเป็นแบบนี้นะบ้านของฉันเป็นแบบนี้ you will feel happy it like you go traveling together เข้าใจไหมเพราะว่าบางครั้งอะค่ะเขา cannot imagine sometimes Thai people cannot imagine when you talk about
เนี่ย when you talk about Florida เงี้ยคุณนัตโตก็ cannot imagine เอ้ Florida เป็นยังไงเนาะ I just know the triangle Florida triangle เวลาที่คุณนัตโตไปดูอ๋อนี่คือเมืองของเจเหรอเนี่ยอุ้ยเหมือนไทยแลนด์เลยสิเห็นไหม my feeling is different นะคะสนุกมากนะคะลองถ้าเกิดว่ามีโอกาส if you have an opportunity ถ้ามีโอกาสแล้วมีเพื่อนคนไทย you can use the Google Earth program นะคะแล้วก็เนี่ยพาเขาไปเที่ยวแบบนี้เขาจะรู้นะคะเขาจะรู้เพราะว่าสักพักวีโน่ฮ่องกงคนไทยรู้จักฮ่องกงนานมากแต่ว่า not a lot of people have an opportunity to travel to ฮ่องกงอะค่ะจริงๆคนไทยไม่รู้ว่าที่ฮ่องกงเป็นยังไงนะเขา cannot imagine อะเขาไม่รู้ว่าเอ้าฮ่องกง just now we have found the MRT ใช่ไหมคะ the subway นะเอ้าฮ่องกงก็มี subway หรอไม่รู้คนไทยก็ไม่รู้ด้วยอย่างเงี้ยพอเห็นปุ๊บอ๋อเป็นแบบนี้อย่างเงี้ยอังคอร์วัดอังคอร์ทอมอย่างเงี้ยอ๋อเฮ้ยมันแบบมัน big อะ how big is it อย่างเงี้ยนะคะเหมือนอย่างที่ just now I told you เนาะอย่างเงี้ย the river the canal around Angkor Wat เนี่ยคุณนัตโตก็ได้ยินมาคุณนัตโตก็จะได้ยินมาเพราะว่า the อะไรนะ the tour guide ค่ะตอนที่คุณนัตโตไปเที่ยวที่ Angkor Wat เนี่ยเขาก็จะเล่าให้ฟังนะคะคุณนัตโตก็ get the information เนาะก็แบบโห how can they make it how many days they make it นะเหมือนกับที่แบบthe Great Wall of China คุณนัตโตพานักเรียนนะคะไปดูแล้วเขาก็แบบHow can they view it อย่างเงี้ย something like that นะคะก็จะไปดูแบบนี้เนาะโอเคค่ะสำหรับวันนี้นะคะเราก็ไปเที่ยวกันเป็นยังไงบ้างสนุกไหมอ๋อสนุกมากขอบคุณนะคะโอเคเดี๋ยว next time คุณนัตโตจะพยายามนะพยายามพาไปเที่ยว because this time เนี่ยทุกคนรู้จักวิธีการบอกแล้วว่าจะไปซ้ายไปขวาใช่ไหมคะไปซ้ายไปขวากับรถเห็นไหม you know แล้ว about which word you don't knowwhich word you don't know อ่ะ you turn อย่างเงี้ย you turn พูดว่าไงนะอ่ะคนไทยก็ใช้คำว่า you turn ใช่ไหมคะand then go to that street อย่างเงี้ย across อย่างเงี้ย you will know แล้วว่า which word you don't know so next time อย่างเงี้ย you ก็ can improve and after that you will explain พวกนี้ได้นะคะโอเคค่ะแล้วเดี๋ยวไว้อาทิตย์หน้านะคะวันนี้ต้องขอบคุณทุกๆคนมากเลย and thank you so much again นะคะขอบคุณสำหรับคำอวยพร thank you again for blessing me today นะคะแล้วก็ขอให้ทุกคนนะคะมีความสุขมากนะคะขอให้ทุกคนมีความสุขเช่นกันนะคะ I hope everyone นะคะ happy too เนาะโอเคขอบคุณเจขอบคุณมาตินนะคะขอบคุณมากขอบคุณนะครับขอบคุณสตอรี่ด้วยขอบคุณค่ะขอบคุณเอเดียนด้วยนะคะขอบคุณเอเดียนด้วยค่ะคุณมาตินนะคะขอบคุณนาเดลด้วยสวัสดีนะคะ